나 이제야 만들었어요. 두쫑쿠! 이마트 두쫑쿠 키트 샀어요. 안에 내용물은 이렇게 들어있어요. 톱밥 아니 카다이프 부어줘요. 피스타치오 스프레드도 부어줘요. 쉐키 섞어줘요. 동글동글 말아서 올려줘요. 귀엽죠? 쇳동굴이 냉동실에 넣어줘요. 마시멜로우 잘라서 넣고 약불로 녹여줘요. 코코아 파우더 넣고 섞어줘요. 잠깐만요. 이거 맞아요? 개망했어요? 어떻게든 살려내고 있어요. 저 나름 잘해요. 히힛. 야무지게 감싸주고 조물조물 만지다 보면 어때요? 두쫑쿠 같죠? 코코아 파우더 묻혀주고 예쁘게 올리면 어때요? 먹고 싶죠? 이건 개밤티 두쫑쿠예요. 맛은 있어요.